한 1분에서 2분 정도 고체 연료 2개를 넣고요. 한 1분에서 2분 정도만 이제 토치로 쏴주면, 토치는 뭐 그렇게 센 불은 아닙니다. 이 정도 그냥 뭐 약불인데, 약불로 이 정도만 해도 이제 토치를 꺼도 될 정도로 불이 세져 있게 됩니다. 이 고체 연료의 이 화력하고 토치 화력을 같이 해줘야지 빨리 붙고. 이 정도에서 꺼볼까요? 자, 어떤가요? 잘 붙었죠?